นี่ครับ มื้อนี้คือเห็ดที่เฮาได้มาครับพี่น้อง เดี๋ยวสิพาไปเก็บนำกันครับ นี่ นี่ หุบเลย แต่ดอกงามๆ ครับ หุบกิน งับ ดอกตูมๆ ครับ ดอกตูมๆ ขาวอวบๆ นี่ครับ ไปเก็บนำกันครับ นี่ครับทุกคน เห็ดปวก นี่ครับทุกคน หักเบิด เห็ดปวกกำลังออกครับ หัก คุณครับฟัง นี่ นี่ นี่ครับ บ่เห็ดไข่ครับพี่น้อง นี่ครับ เอาไปแกงใส่เห็ดปวกพอดีเนาะ พี่ครับ มันจะมีจี่น้อยๆ อยู่หลายอยู่เด้ครับทุกคน พี่ครับ ดอกน้อยๆ เมื่อกี้เหมือนเห็นดอกน้อยๆ อยู่แถวนั้น นี่ครับ จี่กำลังแสบ เอาไปแกงใส่เห็ดปวกเนาะเฮาเนาะ พี่ครับ ดอกน้อยๆ หลายๆ ไปปกไว้ก่อนครับ ดอกน้อยโพด เดี๋ยวตอนแลงเฮาจะมาเก็บนะครับ ถ้ามันยังคนนะครับ นั่นแต่มันบ่ยัง รู้สึกแล้วมากิน เห็นแวบๆ นี่ครับ จี่หลายๆ ครับ มันกำลังเริ่มออกอีก อยู่ในตลาดเพิ่นก็เก็บมาขายได้ครับนี่ ครับนี่ จี่น้อยๆ ไปแกงใส่เห็ดปวกครับ พี่ทางพี่เห็นอีกอยู่แวบๆ แม่นบ่ แม่นอยู่ครับ แต่ว่ามันดอกน้อย ครับ นี่เห็ดแดงครับ แต่ว่ามันเริ่มเฒ่าแล้วครับ ดอกนี้ อู้ หลายดอกครับพี่น้อง มา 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 นี่ครับ เห็ดตะไคร้สีเขียวครับ ครับ ดอกหนึ่ง เส้นผมบังภูเขาครับ อยู่ในทางเดินครับทุกคน อยู่ในทางเดิน ไม้คนเก็บอยู่ด้วย แต่เขาไม่เห็นตรงนี้ครับทุกคน นี่ครับ พ้อเห็ดปวกครับพี่น้อง เห็ดออกข้างทางครับ มีดอกหนึ่ง นี่ครับ ฝั่งนั้นอีกสามดอกครับพี่น้อง เมื่อกี้ได้มาเพิ่มครับทุกคน หลายดอกเลยครับ งามๆ ครับ เป็นเห็ดปวกตาบเนาะ ทำหักอันหนึ่งครับทุกคน อึ๊บ ดอกตุ่มๆ ครับ เห็ดปวกใหญ่ครับ ตรงนี้เนี่ยมันออกหลายเด้อครับ ได้ 10 กว่าดอกแล้วครับ นี่ครับพี่น้อง นี่ครับ มันจะขาบ่ยาวครับ อีกดอกหนึ่ง เก็บเลยครับ เต็มตาแล้วครับ เก็บนำกันครับ เก็บนำกันเด้อ เมื่อกี้เขี่ยถืกครับพี่น้อง หักเบิด นี่ดอกเพิ่นครับ สามดอก